วฆ่าเมีย เมียฆ่าผัว พ่อแม่ฆ่าลูก ลูกฆ่าพ่อแม่ พี่น้องฆ่ากัน หมู่ฆ่ากัน ผู้บางคนมีเงินหลายๆ ก็คิดว่าสิอยู่เย็นเป็นสุข บ่ เงินนั่นล่ะพาเจ้าของเดือดร้อน นอกจากสิถืกเขามาแย่ง มาปล้น มาจี้ จับไปเรียกค่าไถ่ บางเทื่อเห็นว่าเจ้าของมีเงินหลายก็ไปข่มคนอื่น สร้างความเดือดร้อนให้ผู้อื่น ก็โดนจับปรับไหมใส่โทษ หรือดีบ่ดีเขากู้เขายืม ฆ่าปิดปาก ฆ่าล้างหนี้ก็มี เห็นบ่ล่ะ มันจั่งบ่แม่นที่เพิ่งอันแท้จริง แต่ที่เพิ่งอันแท้จริงคือบุญ คือโยมนั่งฟังเทศน์ฟังธรรมอยู่นี่ เฮาได้เกิดมาเป็นคนเนี่ย คันบุญบ่หลายมันสิได้เป็นคนบ่เจ้า